އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ތެރެއިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، ކޮންމެ ރެއަކުވެސް މުޅިން އާ ތަފާތު މައުޟޫޢެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން. މިގޮތުން މިރޭ ޕްރޮގްރާމް މި ޚާއްޞަ ކޮށްލަނީ ދައުލަތުގެ ކުންފުނިތައް ހިންގުމުގަ ހުރި ހުރަސްތަކާ އަދި ޕަބްލިކް ކުންފުނިތަކަށް މާލީ ގޮތުން ލިބެމުންދާ ގެއްލުންތަކުގެ މައްޗަށް. މިރޭ ޕްރޮގްރާމް ވަޑައިގެން ތިބޭ ދެބޭފުޅުންނަކީ މިގާތު މިންނެވި އަޙްމަދު އަދީބް، އަދީބަކީ އިޤްތިޞާދީ ތަޖުރިބާކާރެއް، އަދި އަޙްމަދު ނިހާން ޙުސެން މަނިކު، ނިހާނަކީ ވިލިމާ ފަންޑު ދާއިރާގެ މެމްބަރު. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ. އަދި ކުރިޔާ ޚިލާފަށް ދައުލަތުގެ ކުންފުނިތައް ގެއްލުމުގަ ހިނގަމުންދާ ދިޔުން މީ ޚާއްޞަ ގޮތެއްގަ ޕަބްލިކް ކުންފުނިތަކުގެ ހިއްސާ ބައްލަވާން ތިއްބެވި އެތަކެއް ހާސް އާއްމު ހިއްސާދާރުންވެސް ވަރަށް ބޮޑު ޝަކުވާ. އިނގޭ ދައުލަތުގެ ކުންފުނިތަކުގެ ތެރެއިން ގިނަ ކުންފުނިތައް މިއަދު ހިނގަމުންދަނީ ފައިދާއެއް ނެތް. އަދި ސާފު ގެއްލުމުގަކަން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ތަފާތު ހިސާބުތައް އެބަ ދައްކާ. އަދި ވިދާޅުވެފާނަންތޯ، ކުންފުނިތައް ގެއްލުމުގަ ހިނގަން މިޖެހެނީ ކުންފުނިތަކުގެ ލީޑަޝިޕް ހީނަރުވެގެންތޯ؟ އަޅުގަނޑު ފުރަތަމަ މި ކުންފުނިތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން މިރޭގެ މައުޟޫގަ މި އަނެއް މި ދެންނެވި ގޮތަށް ހަމަ ވަރަށް ބޮޑު ތެދެއް ޕަބްލިކް ކުންފުނިތަކާ ސަރުކާރު ކުންފުނިތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ވަރަށް ބޮޑެތި ގެއްލުން ވަމުންދާތަން. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މި ގައުމުގަ މިހާރު ހިންގާ ޕްރައިވެޓް ސެކްޓަރގެ ހަމަ ވަރަށް ގިނަ ކުންފުނިތަކެއް ވެސް ދަނީ ވަރަށް ބޮޑެތި ގެއްލުމުގަ. އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑު މި މައުޟޫއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ގައުމުގެ އެންމެ ބޮޑު ހަމަ މިހާރުވެސް މިއަދުވެސް އެންމެ ބޮޑު މައްސަލައަކީ އަޅުގަނޑުމެންގެ ބޮޑު ޑެފިސިޓް، މުޅި ބޮޑު ދައުލަތުގެ ބޮޑު ހަރަދާ، އޭގެ ޑެފިސިޓް އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް މިއޮތީ ފޮރިން އެކްސްޗޭންޖް މައްސަލައެއް ދިމާވެފަ ޑޮލަރެއް ނުލިބޭ. އެއީ ހަގީގަތް. މިއަދަކުވެސް ހަމަ ބެންކް ރޭޓަކުން މާކެޓް ކްލިއާ ނުވޭ. މިކަން ބާއްވާފަކާ ދެން އިތުރު ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް މިކަން ހައްލު ނުކުރޭ އިތުރަކަށް މުޅި ގައުމަކަށް އަދި ކުންފުނިތަކަށް ވެސް އަދި ސަރުކާރަކަށް ވެސް އަދި މުޅި ގައުމަކަށް ވެސް ކުރިޔަކަށް ނުދެވޭނެ. އެ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން މިސާލު މައުޟޫ ވަންލާއިރުގަ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން. ފުރަތަމަ މި ސަރުކާރުގެ ސިޔާސަތަކީ މި އަނެއް މި ވިޔަފާރި ނުކުރާ، ވިޔަފާރިއާ ގާތް، ވިޔަފާރި ކުރަން ބޭނުން ނޫން، ކުޑަ ދައުލަތެއް ހިންގަން ބޭނުންވާ، ކުޑަ ސަރުކާރެއް ހިންގަން ބޭނުންވާ ސިޔާސަތެއް ގާއިމް ކުރި. އެއީ އަޅުގަނޑުމެން މެނިފެސްޓޯގަ ފެނުން އެއްޗެހި، އެއީ އެބޭފުޅުން ވިދާޅުވި ގޮތް. އެކަމަކު އަޅުގަނޑު މިހިސާބަށް އައިރު އަޅުގަނޑު މި ފެންނަން ފެއްޓީ ޑިސެމްބަރު 2008ކުން ފެއްޓިގެން، ޑިސެމްބަރު 2008ގަ ވެސް ހަމައެކަނި ހަތަރު ކުންފުނި އުފައްދާ ހެބޭ. އަޅުގަނޑު ޑީޓެއިލްސްއަށް ދާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެކަމަކު މިހާ ހިސާބަށް، މާނަޔަކީ އެންމެ ފަހު ކުންފުނި މިއޮތީ 2 ސެޕްޓެމްބަރު 2011 އުފައްދާ، މާނަޔަކީ އެއީ 31 ވަނަ ކުންފުނި ސަރުކާރާ ފަހުން އިނގޭތޯ. އެހެން މީ ކުންފުނީގެ އަދަދު. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ސިޔާސަތު އެއްފަޅީގަ މި އޮންނަނީ، އަނެއް ފަޅީގަ މި އޮންނަނީ ދައުލަތުން ބޭނުންވާ ކަންތައްތައް ކުރަން ހިންގާ ކުންފުނިތަކެއް އެބަ އޮވޭ. ދެން އެއާ އިލާހަށް މިހާ ބައިވަރު ކުންފުނިތަކެއް އުފެދުމުން އަޅުގަނޑުމެން ސުވާލު އެބަ އުފެދޭ ކިހިނެއްތޯއޭ މިއަށް ފައިނޭންސް ކުރަނީ؟ މީ އަމިއްލަ ސެލްފް ފައިނޭންސިން ކުންފުނިތޯ ނުވަތަ މީ ހަމަ ވިޔަފާރި ނުވަތަ އޭގެ މާކެޓަށް މި ޖަމާވާ ކުންފުނިތޯ ނުވަތަ މީ އަނެއް ކޮންބަޔަކާ ގައިމުވެސް ކޮންމެސް ބަޔަކާ ވާދަ ކުރާނެ ކުންފުންޏެއް ވެއްޖެޔާ ޕްރައިވެޓް ސެކްޓަރއާ ވާދަ ކުރާނެ. އެހެން ނޫނީ ދައުލަތުގެ އެއް ކުންފުނި އަނެއް ކުންފުންޏާވެސް ވާދަ ކުރެވޭ ގޮތަށް ވަރަށް ބޮޑަށް ކޮންފްލިކްޓް، ސިޔާސަތުތަކާ ވެސް ކޮންފްލިކްޓް އެބަވޭ. ހަމައެހެންމެ މި ކުންފުނިތައް މި ކުންފުނިތަކާ ވެސް ކޮންފްލިކްޓް ވާތަން އެބަ ފެނޭ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. ދެން ކުންފުނީގެ ލީޑަޝިޕްއާ ހިސާބަށް އިނގޭތޯ. މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ މުޅި ގައުމުގަ ވެސް އިނގޭތޯ. ހަމައެކަނި މި ކުންފުނިތަކުގެ އެންމެ ބޮޑު މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް މި އަނެއް ކޯޕަރޭޓް ގަވަނަންސްގެ ސިންނެ ވަރަށް ހަމަ ވަރަށް ގިނައިން ކިޔަވަދޭ އެއްޗެއް ޕްރިންސިޕަލް އޭޖެންޓް މައްސަލަ އިނގޭތޯ. މާނަޔަކީ ޕްރިންސިޕަލަކީ ޝެއާހޯލްޑަރުން، ޝެއާހޯލްޑަރުން މި ލަނީ އޭޖެންޓް މިސާލަކަށް ބޯޑެއް ގާއިމްކޮށްފަ ނުވަތަ މިސާލަކަށް މި ސީއީއޯއެއް ބޯޑުން މި އަނެއް ނަގަނީ ސީއީއޯއެއް. އެހެންވެ ޕްރިންސިޕަލުންނަކީ ޝެއާހޯލްޑަރުން، އޭޖެންޓުންނަކީ މި ހިންގަން ތިބޭ މީހުން. އެކަމަކު އަޅުގަނޑުމެންނަށް މި މުޅި ގައުމުގަސް މިހާރު ކިހިނެއްތޯ މި ފެންނަނީ؟ އަޅުގަނޑުމެންނަށް މި މައްސަލަ އެބަ ފެނޭ އަޅުގަނޑުމެންގެ ރައްޔިތުން މި އަނެއް ހޮވާ ބޭފުޅުން ވެސް އެ ހޮވުމަށްފަހު ބައެއް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ފެނޭ. އެ ހިސާބުން ހަނދާނެއް ނުހުރޭ މީކީ މި ކޮން ބައެއްގެ ހައްގުގަތޯ މަސައްކަތް ކުރަންވީ. މިސާލަކަށް މި އަމިއްލަ އަނެއް ކަންތައްތަކުގަތޯ މަސައްކަތް ކުރަންވީ ނުވަތަ ރައްޔިތުން ހައްގުގަތޯ ނުވަތަ އެ ގައިމުވެސް ކުންފުންޏެއްގެ އެންމެ ބޮޑު އަސާސަކީ ޝެއާހޯލްޑަރުންނަށް މަންފާ ހޯދައިދިނުން. ޝެއާހޯލްޑަރސްގެ ވެލިއު މާނަޔަކީ އެމީހުންގެ ޝެއާގެ ހިއްސާ މި އަނެއް މަތިކުރުން އެއް އަހަރު އަނެއް އަހަރަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ކުންފުންޏަށް ފައިދާ އެ ޕްރިންސިޕަލް އޭޖެންޓްގެ އެންމެ ބޮޑު މައްސަލަޔަކީ ޕްރިންސިޕަލަށް ގެއްލުން ވިޔަސް އޭޖެންޓް މާނަޔަކީ ހިންގާ ފަރާތަކަށް ފައިދާވާނެ ނުވަތަ އެބޭފުޅުންނަށް ވަރަށް ލަގްޒަރީ ލައިފެއް ލިބިދާނެ. އެ ކުންފުންޏަށް ގިނަ އަނެއް މި މިސާލަކަށް ބޮޑެތި ކުންފުނިތަކުގަ މި ބޭރުގަ މިސާލަކަށް ޖެޓްތަކެއް ގަނެގެން އެ ޖެޓްތަކުގަ ދަތުރުކޮށް ހަދާ އެބޭފުޅުން މި މިސާލަކަށް އެބޭފުޅުން ހުންނަ ވަގުތުގަ ޕަރފޯމަންސް ދައްކާލުމަށްޓަކާ މިސާލަކަށް އެބޭފުޅުންގެ ދައުރަކީ 3 އަހަރު ވެއްޖާ ނުވަތަ 5 އަހަރު ތެރޭގަ ބައިވަރު އިންވެސްޓްމަންޓް ކުންފުނީގަ ހުރި ލާރިއެއް ވެއްޖިއްޔާ ނަގައިގެން އެކި ކަހަލަ އިންވެސްޓްމަންޓްތައް ކުރެވިދާނެ. އަޅުގަނޑުމެން ދައްކާލެވިދާނެ ޕަރފޯމަންސް ވަރަށް ރީއްޗަށް، އެސެޓް ބޭސިސް ވަރަށް ރީއްޗަށް ދައްކާ. އެކަމަކު އަނެއް ނިމޭއިރުގަ ހިއްސާ އަނެއް ޑިވިޑެންޑް ބަހާ ދުވަހު ކިހިނެއްތޯ ވަނީ؟ އަޅުގަނޑުމެންނަށް ހަމަ މީތި މި ފެންނަނީ މުޅި ގައުމުގަވެސް މީތި އެބަ ފެނޭ، އަޅުގަނޑުމެން އެބަ ފެނޭ ކުންފުނިތަކުން ވެސް މީތި ހިނގާތަން. އެހެންވެ ލީޑަޝިޕްގެ ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ އުޅޭ އިނގޭތޯ. ކުންފުނިތަކުގެ ވާހަކަ ދެކެވޭއިރުގަ ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ގެއްލުމެއްގަ ހިނގަމުންދާ ކަމަށް މި ފެންނަނީ އެމްޓީސީސީ. އެމްޓީސީސީ ބަލާއިރުގަ މި އަހަރުގެ ފުރަތަމަ 6 މަސް ދުވަހު ދުވަހު ވެސް 19.4 މިލިއަން ރުފިޔާގެ ސާފު ގެއްލުމަކާ ކުންފުނި ކުރިމަތިލާފަ އެބަވޭ. އިނގޭތޯ؟ 2002 ވަނަ އަހަރަށް ބަލާއިރުގަ 15 މިލިއަން ރުފިޔާގެ ގެއްލުމެއް ކުންފުންޏަށް ލިބިފަވާ ކަމަށް ތަފާސް ހިސާބުތަކުން މި ދައްކަނީ. ބައެއް ފަރާތުން ކުރައްވާ ސުވާލަކީ، އެތަކެއް ޒަމާނެއް ވަންދެން ފައިދާގަ ރަން ކުރި ކުންފުންޏެއް މިއަދު މިފަދަ ބޮޑު ގެއްލުމަކާ ކުރިމަތިލާން ޖެހުނު ހަގީގީ ސަބަބަކީ ކޮބައިތޯ؟ އިނގޭތޯ؟ ނިހާން ވިދާޅުވެދެއްވާނަންތޯ، މި މައްސަލަތަކުގަ މިކަމުގަ ކުންފުނިތައް ކިހާވަރަކަށް ޖަވާބުދާރީވާން އެބަ ޖެހޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް އިނގޭތޯ. އަޅުގަނޑު ހަމަ އަދީބާ ވަރަށް ބޮޑަށް އެއްބަސްވަން. މީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މައިގަނޑު ގޮތެއްގަ ގެންގުޅުނު އެއް ނުކުތާއެއް. ސަރުކާރުގެ މި އިޤްތިޞާދީ ޕޮލިސީސްތަކެއް އަޅުގަނޑުމެންނަކަށް އައިސް އަމަލުތައް ފެއްޓުމުގެ ކުރިޔަކުންނެއް ޕްރެޑިކްޓް ކޮށްލާކަށް ނޭނގޭނެ އެއްވެސް ބަޔަކަށް. އެބޭފުޅުން ވިދާޅުވެދެއްވި ވަރަށް ރަނގަޅު ހަމަތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ސަރުކާރަކުން ވިޔަފާރިވެރިން ވަތްގަނޑު ދޮށުގަ ނުބައި ބައިތިއްބާނެ އަދި ކަނޑައެޅިގެން އެސްޓީއޯ ފަދަ ކުންފުނިތަކުން ހުއްޓުވާލާނެ ކަމަށް ވިދާޅުވި. އެ ހިސާބުން ގެއްލިގެން ދިޔަ ހަމަ ކޮންފިޑެންސްތަކެއް އާންމު ރައްޔިތުންގެ އަދި ކުންފުނީގެ ތިއްބެވި ޓެކްނިކަލް ބޭބޭފުޅުން ވެސް ތިއްބެވި ވަރަށް ރަނގަޅު ބޭބޭފުޅުން. އަޅުމެން ނޯޓްކޮށްލަމާ ހިނގާ ތި ސުވާލަކީ ކުންފުނިތަކުގެ އެންމެ އިސްވެރިންގެ ހިސާބުން 1980 ވަނަ އަހަރުގެ މި ޑިސެމްބަރު މަހު 18 ވަނަ ދުވަހު ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމް އުފެއްދެވި ކުންފުންޏެއް، އެމްޓީސީސީގެ ދެންމެ ތި ވިދާޅުވެދެއްވި ކުންފުންޏެއް. 52.5% ސަރުކާރުގެ ޝެއާ އަދި ފިނޭންސް މިނިސްޓްރީން ބަލަހައްޓާ 7.5%އާއެކު 40% ޝެއާ ޕަބްލިކަށް ވިއްކާލި. އަޅުގަނޑު މި ދައްކަނީ ޕަބްލިކް ކުންފުނިތަކުގެ ވާހަކަ. އައްސަވާ މާލޭގެ ގޭބިސީތަކަށް ވަޑައިގެން މިހާރު ގިނަ ގޭގޭގަ ހުންނާނެ އެމްޓީސީސީގެ ޝެއާ ރައްކާކޮށް. ކޮންމެސް އުމުރުން ދުވަސްވީ ބޭފުޅުން ގެންގުޅޭ. ވަރަށް އުއްމީދު ގެންގުޅުއްވި. އޭގެ ފައިސާ ލިބެމުން ދިޔަ އެބޭފުޅުންނަށް ގާތްގަނޑަކަށް 2008ގެ އޭޕްރީލަށް ވުރެ ކުރިއަށް ފައިދާ ގޮތުގަ ހަމަ ލިބެމުން ދިޔަ. އަޅުގަނޑު ދަންނަވާލަން ހިނގާ އެބައިން ހަމަ އޭރުގެ ރާއްޖޭގެ މި ކެޕިޓަލް މާކެޓްގެ މަސައްކަތްތައް ޕެޓީ ޓްރޭޑާސް ފްލޯ އުފެދުނު އިރުގަ، ފަސް ލިސްޓެޑް ކުންފުންޏަކާއެކު ހަތަރު މި ޝެއާ ގަންނަ ފަރާތްތަކާއެކު ޖުމްލަ ގޮތެއްގަ 2.1 ބިލިއަންގެ އިންވެސްޓްމަންޓެއް މީގެ ތެރޭގަ ހިމެނިގެން ދިޔަ. ހަތަރު ފަސް ކުންފުންޏެއްގެ 2.1 ބިލިއަން ދިވެހި ރުފިޔާ. އަޅުގަނޑު މި ދަންނަވާ ތާރީޚަކީ 24 މާޗު 2008. އެހެންވެ، ވަރަށް ރަނގަޅަށް ކަންތައްތައް ހިނގާ ހިނގާ ހުއްޓާ މުޅި ސިސްޓަމް އެއްކޮޅުން އަނެއްކޮޅަށް ޖަހާލި ވަގުތު ކިތަންމެ ގާބިލު މީހަކު ކުންފުނީގެ ހެޑަކަށް ގެނެސް އޭނަ ކީއްތޯ ކުރާނީ؟ ދެންމެ އަދީބެ ވިދާޅުވެދެއްވި ހަމައިގަ ކަރުދާސް ކުންފުނި އެބަ އުފެދޭ ހަމަ މި ކުންފުނީގެ މައިގަނޑު ލަނޑުދަނޑިތައް ހާސިލު ކުރަން ހުރި އަމާޒަށް ވާސިލުވުން ހުރަސްއަޅަން. ދަންނަވަން، އެމްޓީސީސީއަކީ ރާއްޖޭގަ ހަމަ އެންމެން ގަބޫލުކުރާނެ އެއް ހަމައެއްގަ ފަޅު ކޮނުމާ، މަގު ހެދުން ފަދަ ކޮންސްޓްރަކްޝަން ކަންތައްތަކުގެ އެންމެ ކުރީގަ އުޅޭ ކުންފުނިކަން. އަދި ރާއްޖޭގެ ފެރީ ދުއްވުމުގެ ފަހުގެ މަރުހަލާގެ އެންމެ ކާމިޔާބު ކުންފުންޏަކީ. އާޚިރު ނަތީޖާއަކީ މިއަދު ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދެވެން ހުރި އަސާސީ ހިދުމަތްތައް މީގެ ތެރެއިން ގެއްލިގެން މިދިޔައީ ހަމަ މިއާ އެއްފަންތީގެ ކަރުދާސް އެހެން ކަހަލަ ކުންފުނިތަކެއް މި ރައްޔިތުންނާ ގުޅިފައި ރައްޔިތުންގެ ޝެއާ އޮތް ކުންފުނިތައް މި މީހުންނަށް އެއްޗެއް ދާން ޖެހިދާނެތީ ތޯއްޗެއް ރޯޑް ކޯޕަރޭޝަން، ތިލަފުށި ކޯޕަރޭޝަން، ކޮންމެސް ނަމެއްގެ ކޯޕަރޭޝަނެއް ހަދާފަ، އެ ކޯޕަރޭޝަންތަކާ މި ހަވާލު ކުރަނީ ރަސްމީ މިކަހަލަ އަދި ކޮށްފަ މިހެން އަންނަން ސަރުކާރަށް އަންނަންވީ ފައިސާ ހުންނަންވާ ކޮޅުތަކުގެ މަސައްކަތް އެމްޓީސީސީގެ މައިގަނޑު ސިޔާސަތު ހިންގާ މީހުންގެ އަނގަމަތީގަ އަތްއަޅާ ކޮންމެސް ގޮތަކުން ހިންދާލާ މިދެނީ ޕާޓީ ހިންގާ އެކްޓިވިސްޓެއްގެ ކުންފުނި ބިނާ ކުރުމަށްޓަކާ 21 މިލިއަނުން ޑޮލަރު ދީ އޭގެ ކުރިމައްޗަށް ނެރެންވީ އަނެއް މި ސިޓީތަކާ އެއްޗެހި ނެރެދީ ބޭންކުން ލޯން ކިހިނެއްތޯ އެމްޓީސީސީ ހިންގާ؟ އެމްޓީސީސީގެ އެމްޑީއަކަށް މިވަގުތު ހުންނެވި ހުސެން އަމުރަކީ ހަމަ ގާބިލު ތައުލީމީ ޒުވާނެއް ކަމުގަ ދަންނަވަން ޖެހޭ. ކުރިން ރޭގަ އަޅުގަނޑު ދެންނެވިން އެ ވާހަކަ. އޭނޭގަ ނޫން މައްސަލަ މިއުޅެނީ. މައްސަލަ މިއުޅެނީ އެމްޓީސީސީގެ އެއޮތް އިހުތިސާސް އެ ވިސްނުމާ ފިކުރު ދުއްވާލުމަށް ކެނެރީގެ މުހައްމަދު ރަޝީދު ސަރުކާރު މަސައްކަތް ކުރަނީ ފައްޓާފަ އޮތޭ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު ހަމަ މިތަނަށް ކޮންޓްރިބިއުޓް މި ކުރަނީ ސިޔާސީ ގޮތުން. އަޅުގަނޑަކީ އެމްޓީސީސީގެ މަސައްކަތުގެ ތެރެއަށް ކޮންމެހެން ވަންނަންޖެހޭ ނަމަވެސް އެމްޓީސީސީގެ ފެރީއަކުން ހަމަ ކޮންމެ ދުވަހަކު މާލެ އައިސް ގޮސް ވާންޖެހޭ ރައްޔިތުންތަކެއް ތިބި ދާއިރާއެއް ތަމްސީލު ކުރަންޖެހޭ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަށް ވާތީވެ މި ވާހަކަ ހައިލައިޓް ތި ވިދާޅުވަނީ އުފެދިފަ ހުރި ކުދިކުދި ކުންފުނިތައް މިހާރު ހިނގަމުންދާ ބޮޑެތި ކުންފުނިތަކުގެ މަސައްކަތްތަކަށް ހުރަސް އަޅުވާ ކަމަށްތޯ ނިހާން؟ ހުރަސް ގަސްތުގަ އަޅުވަނީ ރޭވިފަ ތަމްރީނުކޮށްފަ ހުންނަނީ މިކަންތައްތައް. މިކަމުގެ ރަނގަޅު މިސާލެއް ނޫންތޯ ދެންމެ އަޅުގަނޑު މި ކިޔާދިނީ. އެމްޓީސީސީއަށްވުރެ ކޮން ބައެއްތޯ އެ ގާބިލުކަމުގެ ގޮތުން އެއްބަސްވެ ވަޑައިގަންނަވާނީ ދިވެހިރާއްޖޭގެ ފަޅެއް ކޮންނަން ނުވަތަ އެކަމުގެ ފައިސާ މި އަންނަނީ ސީދާ ރައްޔިތުންނަށް. އަޅުގަނޑު ދެންމެ މި ދެންނެވި ޝެއާގެ ނިސްބަތެއް 80 ވަނަ އަހަރު އުފެދިގެން ދިޔަ. ފަހުގެ މަރުހަލާގެ ވެތުރި އެއްވަރު ރަނގަޅަށް ފުޅާކޮށް މާ ރަނގަޅު ގޮތެއްގަ މާ ހަރުދަނާ ކުންފުންޏެއް ގޮތުގަ އޭރު ހަމަ ކުޑަކުޑަ ބިލްޑިންގެއް ނުވަތަ ފަހުން އެމްޓީސީސީ މާލޭގެ ބޮޑެތި އިމާރާތްތައް އަޅާ އެމްޓީސީސީ ޓަވަރު އަޅާ ރައްޔިތުން ކޮންފަދަ ބޮޑު އުއްމީދުތަކެއްތޯ އެމްޓީސީސީ ގެނެސްދިނީ. އެ އެންމެ މީހަކުވެސް އެމްޓީސީސީ ޝެއާ ގަންނަލާ ހިތުން ގަންނަން ރެޑީވެފައި ކުންފުންޏެއް ކޮށްފަ ކުންފުނީގެ މި ހިސާބަށް މި އައީ 2008 ވަނަ އަހަރު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވި ފަރާތްތަކުން ކުންފުނީގެ އިންޓަރނަލް ސިސްޓަމާ ކުޅެ ވެރިން ތިބި ނަމަވެސް، ސީއީއޯއަކު ހުރި ނަމަވެސް، އެމްޑީއަކު ހުރި ނަމަވެސް، އޭނައަކަށް އެނގުމެއް ފަހުމެއް ނުވަންނާނެ އެމްޓީސީސީއާ ގުޅުން ހުރި ކަންތައްތައް ބިޑުކުރުން ތައްޔާރުވުމުގެ ކުރިން ކޮންމެސް ދިމާލަކުން އައިސް ނޯޓެއް ތިކަމަށް އެހެން ހުއްޓާލާށޭ، މަޑުކޮށްލާށޭ، މިވެނި ކަމެކޭ އެވެނި ކަމެއް އެހެން ކުރައްވާފަ ހުރީމޭ މިހެން މި ދިމާވެ ނަތީޖާ މި އަންނަނީ. މިސާލަކަށް، ހިލަފުށި ހިއްކުމުގެ މަސައްކަތް އެމްޓީސީސީ ހަވާލުކުރުން ކޮންފަދަތޯ؟ އެއްކަލަ 21 މިލިއަން ޑޮލަރަށް ވާ 53 މިލިއަން ޑޮލަރުގެ ޑިފަރެންޝިއޭޓް ވެސް ހަމަ ސަރުކާރު ކުންފުންޏެއް ގޮތުގަ އިންޓަރނަލީ ކޮންމެސް ގޮތަކަށް ފަސޭހަ ގޮތަކަށް ހަމަޖެހި ދިވެހި ރުފިޔާއިން ދައްކާލާ ސަރުކާރަށް ނިންމާލެވިދާނެ. ނަމަވެސް މި ވަކި ފަރުދެއް މިއުޅެނީ ހެވީ ލޯޑް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އެހެންވީމަ ފަހުން ކިހިނެއްތޯ މި ޖެހުނީ؟ ރާއްޖޭގެ ގަވާއިދު ގާނޫނުތަކުގަ ކަނޑައެޅިގެން ދިވެހިރާއްޖޭގެ އެތެރޭގެ ވިޔަފާރިތައް ކުރާނީ ދިވެހި ފައިސާއިން ކަމުގަ ބުނެފަ އޮއްވާވެސްމެ މި ދަންނަވާ 21 މިލިއަން ޑޮލަރުގެ ބަދަލެއް ގޮތުގަ އަދި ޑޮލަރަށް ގެނައި ބަދަލެއްގެ މައި 11، 11، 11ގަ ޑޮލަރުގެ އަގު 17ން 20އަށް ނައްޓާ ނުލާނެ ކަމެއް ވެސް. ކުއްލިއަކަށް ރައީސް ނަޝީދުގެ ހެޔޮފުޅުކަމުން ހަމަ އެދުވަހު 11، 11 ވަރަށް ރީތި ދުވަހެކޭ މިއަދު ރަނގަޅުވާނެ 17އަށް ޑޮލަރު ބަހައްޓާލެވި. ވިދާޅުވެދާނެ އިނގޭތޯ އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. އަނެއްކާ އެ ޖެހުނީ އަނެއް 2 ރުފިޔާގެ ޕަސެންޓަކުން ބޭންޑެއް ދީފަ ޑޮލަރ ޑިފަރެންޝިއޭޓް މޫސާ މަނިކަށް ދެވެން. ދެން ކިހިނެއްތޯ ވާނީ؟ ނިހާން އެ ފާހަގަކުރި ފަދައިން އިނގޭތޯ ބައެއް ފަރާތަކުން ވިދާޅުވަނީ ދައުލަތުގެ ކުންފުނިތައް ގެއްލުމުގަ މިއަދު ހިންގަމުން މިދަނީ ސަރުކާރުގެ ދޯދިޔާ ސިޔާސަތުގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް ދާދި ފަހުން ފެނިގެން ހިނގައްޖެ، އެމްޓީސީސީން ކުޑަ އަގުގަ ބިޑްކޮށްފައި ޕްރޮޖެކްޓެއް އޭގެ ބޮޑު، އެއަށްވުރެން ބޮޑު އަގެއްގަ ހެވީ ލޯޑަށް އެވޯޑް ކުރެވިގެން ދިޔަ މަންޒަރު. އިނގޭތޯ މި މަޝްރޫއަކީ އޭގެ ޒާތުގަވެސް ކޮރަޕްޝަންގެ ބޮޑެތި މައްސަލަތަކެއް، ބޮޑެތި ތުހުމަތުތަކެއް ކުރެވިފައިވާ ޕްރޮޖެކްޓެއް. ކުންފުނިތައް ގެއްލުމުގެ މައިގަނޑު ގޮތުގަ ހިނގަން މިޖެހެނީ ކުރިން ސަރުކާރުގެ ތެރެއިން ކުންފުނިތަކަށް ލިބެމުން އައި ޕްރޮޖެކްޓްތައް ލިބުމުގަ މިހާރު ދަތިތަކެއް ކުރިމަތިވެގެންތޯ އަދީބް؟ މިހާރު ކޮންމެ ގައުމެއްގެސް މި އަނެއް ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް މި މާނައަކީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކެއް ހަދައިން ސަރުކާރުން އޭގަ ވިޔަފާރީގަ ޝާމިލް މި ވަނީ ވަރަށް ސްޓްރެޓެޖިކް އިންވެސްޓްމަންޓްތައް. މިހާރު ނިހާން ވެސް ދެންމެ އެ ވިދާޅުވި ފަދައިން މިސާލަކަށް އަޅުގަނޑުމެންގެ ބަނދަރުތައް މި އަނެއް މި ހެދިފަ މި ވަރަށް ބަލާލާއިރުގަސް ވަރަށް ބޮޑަށް އެބަހުރި އަނެއް ހަމަ ޑެފިސިޓް ބަޖެޓުގަ ހަމަ ދަރަނިވެރިވެގެން ވެސް އެބަ ހަދާ. މިކަހަލަ ގޮތަކަށް ފައިސާ ހަދާއިން ކޮންމެހެން ޒަރޫރީ ބޭނުމެއް އޮތީތީ މި ހަދާ ބަނދަރުތައް އެހެން ހަދާ އިރުގަ ސަރުކާރު ކުންފުންޏަކުން ވީމަ އަނެއްކާވެސް އަނބުރާ މި ސަރުކާރަށް މި ފައިސާ މި ވަންނަނީ. ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަށް ހިލޭ އެހީ މި ލިބޭ އިރުގަ. މިސާލަކަށް ޖަޕާނު ދޭ ހިލޭ އެހީ. ނުވަތަ މިސާލަކަށް މިހާރު ހިނގަމުންދާ މަޝްރޫއަކަށް ބަލާ، މިސާލަކަށް ޗައިނާ ހިލޭ އެހީ. އިންޑިއާއިން އެ އަޅާ މި އަނެއް ފްލެޓްތައް، އިންޑިއާ ސަރުކާރުގެ ހިލޭ އެހީ ދަށުން އަޅާނެ ފްލެޓްތައް. އެ ހުރިހާ ހިލޭ އެހީގަ އަނެއް ކޮން ކުންފުނިތަކެއްތޯ އަންނަނީ؟ ހަމަ އެތާނގެ ސަރުކާރުގެ ކުންފުނިތައް އެ އަންނަނީ އަޅާދޭ. އެ މާނަޔަކީ އެމީހުން އަނެއް އެ ގައުމުތަކުން ގެއްލުވާ ނުލައޭ، އަނެއް ބޭރަށް ދޭ އެހީއެއްވެސް ހަމަ އެ ވަންނާނީ އަނެއްކާވެސް އެ ދައުލަތުގެ އެ ކުންފުންޏަށްތަ؟ އަނެއްކާވެސް ހަމަ އެކޮޅު މިކޮޅު މި މާލޭގެ ޕްރޮޖެކްޓް ހެދިޔަސް މި ދާރި އަނބުރާ މި ދަނީ ހަމަ އިންޑިއާއަށްތަ މާނަޔަކީ. ހަމަ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ވެސް މި މިސާލަކަށް ގައުމުތަކުގަ ސަރުކާރު ކުންފުނިތައް މި ހެދެނީ މި މަގްސަދަށްޓަކާ. މާނަޔަކީ އޭރަށްތާ އަޅުގަނޑުމެންގެ މިސާލަކަށް ދެން ހަމަ އޭގެ އިތުރުން މި އަނެއް އަޅުގަނޑުމެންނަށް ހަމަ އަދިވެސް އަޅުގަނޑު ރިޕީޓް ކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންނަށް ފެނިގެން އައީ، އަޅުގަނޑުމެން އުއްމީދު ކުރީ، އަޅުގަނޑުމެންނަށް ފެންނާނެ ކަމަށް މި ހަމަ ކުޑަ ދައުލަތެއް ކުޑަ ސަރުކާރެއް އޮވެފަ މި އަނެއް އަމިއްލަ ވިޔަފާރިތައް ގޮވައިގެން ނުކުންނަ. މިސާލަކަށް މިއަދު ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ކޮބާތޯ؟ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ މިއަދު ހަމަ އިނދަޖެހި އެދަނީ ވަޅުޖެހެމުން. އެކަމަކު ރާއްޖެއަށްވުރެ ކޮންބައެއްތޯ ވަކި ރިސޯޓް ހަދަން މޮޅުވާނެ؟ އަޅުގަނޑު ހަމަ ޗެލެންޖު ކުރަން ހަމަ މި ދުނިޔޭގަ މިހިރި ރިސޯޓް ކޮންސެޕްޓްތަކު ތެރޭ ހަމަ ދިވެހިރާއްޖޭގަ ތިބި، ޔާނީ ދިވެހިރާއްޖޭގަ ތިބި އަމިއްލަ ހަމަ ޔާނީ ރިސޯޓް ހަދާ ފަރާތްތަކަކީ ހަމަ މޮޅު ބައެއް އިނގޭތޯ. އެކަމަކު ކޮންބައެއްތޯ އެބޭފުޅުން އަތުގަ ހިފައި ނުކުންނާނެ ދުނިޔޭގެ އެހެން ޕްރޮޖެކްޓްތަކަށް ވެސް ބިޑު ކުރަން؟ ސަރުކާރުންތޯ ނުކުންނަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް މިއެއް ނުފެނޭ އަޅުގަނޑުމެންނަކަށް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް މި އަނެއް ސަރުކާރުން އެކަން ކުރަން އުޅެފަ. އެހެންނަމަވެސް ސަރުކާރު ތެރޭގަ ވެސް މިބުނާހެން ކޮމްޕިޓިޝަން އުފެދިފަ. ހަމައެހެންމެ ވަރަށް ބޮޑަށް ޑައިރެކްޓް ކޮށްދެވިގެން އެބަދޭ. މިސާލަކަށް ބައިވަރު ކަންތައްތައް ހަމަ މިހެން ދަންނަވާލާއިރުގަ ހަމަ މި ކޯޕަރޭޓް ގަވަނަންސް އޮތީ ވަރަށް ހަމަ، އަޅުގަނޑު ހަމަ ހިތާމަ ކުރާ ހިސާބުގައި ވެސް ބުނެވިދާނެ ޕަބްލިކް ކުންފުނިތަކުގެ ވެސް އިނގޭތޯ. ދެން ހަމަ އެހެންމެ އޭގެ އުސޫލީ މައްސަލަތަކެއް ގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިއަދު ވެސް އަޅުގަނޑުމެންގެ އޮޑިޓް އަދިވެސް ހަމަ އޮޑިޓް ލައިސަންސް އެންމެ ތިން ކުންފުނި މިއޮތީ. އަޅުގަނޑުމެން އޮޑިޓް ލައިސަންސްތައް ވެސް އެބަ އިތުރަށް އިޝޫ ކުރަން ޖެހޭ. ދިވެހިންގެ، ދިވެހި އަނެއް އޮޑިޓް ކުންފުނިތައް ވެސް އެބަ އަންނަން ޖެހޭ. އެހެންވެ، މި ޕްރޮޖެކްޓްތައް ދޭއިރުގެ މި ހުރިހާ ކަމެއްގެ މި އަނެއް ކުރާއިރު ކުންފުންޏެއް ހަދަންޏާ ޖެހޭނެ އެ ގޮތެއްގަ ވަކި އަމާޒަކަށް ހަދަން. މާނައަކީ ސްޓްރެޓެޖިކް އިންވެސްޓްމަންޓަކަށް ސަރުކާރު ކުންފުންޏެއް ހެދިސް އަޅުގަނޑުމެން ވާހަކަ ޕްރައިވެޓް ސެކްޓަރގެ މީހުންނެއް ވެސް މި އެކަމާ ނުރުހި ހުރެފަކާ ނުތިބޭނެ. ކުރިން ވެސް ހަމަ ހެދި. އެކަމަކު ވެސް މިބުނާހެން ވަކި އަމާޒަކަށް ވަކި ލަނޑުދަނޑިތަކެއް. އެކަމަކު ވަކި ބަޔަކަށް ވަކި ގޮތަކަށް ޕްރޮޖެކްޓްތަކެއް ދެވެންޏާ އެއީ މައްސަލައެއް އިނގޭތޯ. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމްގަ ކުރިއަށް އަދިވެސް ވަރަށް މުހިންމު ވާހަކަތަކެއް އެބަހުރި. ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިރޭ ޕްރޮގްރާމް އަޅުގަނޑު މި ޚާއްޞަ ކޮށްލަނީ ދައުލަތުގެ ކުންފުނިތައް ހިންގުމަށް ހުރި ހުރަސްތަކާ އަދި ޕަބްލިކް ކުންފުނިތަކަށް މާލީ ގޮތުން ލިބެމުންދާ ގެއްލުންތަކުގެ މައްޗަށް. ސަރުކާރުން ވިދާޅުވަނީ ޕަބްލިކް ކުންފުނިތައް ވެސް އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަކީ ސަރުކާރުގެ އަމާޒު ކަމުގަ. އިނގޭތޯ ވޭތުވެދިޔަ އަހަރު ދައުލަތުގެ ބައެއް ކުންފުނިތަކަށް ފޯރުކޮށްދެއްވަމުން ގެންދެވި ސަބްސިޑީސް ދެއްވުން ސަރުކާރުން ހުއްޓާލެއްވީ މި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ ކަމަށް ސަރުކާރުން ވިދާޅުވަނީ. ނިހާން ވިދާޅުވެފާނަންތޯ ޕަބްލިކް ކުންފުންޏަކަށް ކުރިއަށް ދެވޭނީ ސަރުކާރުން ކޮން ގޮތަކަށް ކިހާ ވަރަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވައިގެންތޯ؟ ވަރަށް ބޮޑެތި އެހީތަކެއް ދޭންޖެހޭނެ. އަދި އަދީބުވެސް ފާހަގަ ކުރެއްވި ފަދައިން ރާއްޖޭގެ ހިދުމަތުގެ މައިދާނަށް ނުކުމެ ތިބި ޕަބްލިކް ކުންފުނިތަކަށް ބަލާއިރު، ދެއްވަމުން ގެންދިޔަ ޕަބްލިކް ސަރވިސް. އަޅުގަނޑު ގަބޫލު ކުރަން އެބަޖެހޭ މުޅި ރާއްޖެ ތަރައްގީކޮށް، މިސާލަކަށް ޕަބްލިކް ކުންފުންޏަކަށް ނުވި ނަމަވެސް، ސްޓެލްކޯ ފަދަ ތަންތަކީ މުޅި ގައުމުގެ އިލެކްޓްރިފިކޭޝަން ޕްރޮޖެކްޓްތައް ހިންގެވޭ، އަދި މާލޭގެ ކަރަންޓު ބަލަހައްޓަވާ މަސައްކަތްތައް ކޮށްދެމުން ދިޔަ ފަރާތް. އެކަހަލަ ކުންފުންޏަކަށް ނުވި ނަމަވެސް، ކޫއްޑޫއަކީ ދިވެހިރާއްޖޭގަ އުފެއްދޭ މަހުގެ ބާވަތްތައް އުފެއްދުމަށްޓަކާ ގަނެ ހިންގާ ދިޔަ މަރުކަޒު. ފެލިވަރަކީ އެގޮތަށް ހުރި ތަނެއް. ކޮބައިތޯ އާޚިރު ނަތީޖާއަކީ؟ މި ވަގުތުވެސް އެކަނި އެބަ ތިއްބެވި އެ ތިން ޗެއާމަނުންނާ ތިން އެމްޑީންނާ ކީއް ކުރައްވަންތޯ؟ ކޮން މަސައްކަތެއްތޯ މި ކުރައްވަނީ؟ އެބޭފުޅުންގެ ޕާޓީގެ އެކްޓިވިސްޓުން ކޮޅެއް އެތާ ބައިތިއްބަވާ މުޅި ތަން ހަލާކުކުރަމުން އެދަނީ. މަހުގެ ކަންތައްތަކެއް ވަކި ބެލެހެއްޓުން އޮތީ ކިޔަން ނޫން. ދޭތެރެއަކުން އެތަނަށް ގެންދިޔަ ބޭފުޅަކު ފަހުން ގެންދެވި ފިޝަރީޒް މިނިސްޓްރީއަށް، ދުވަސްކޮޅަކު އެތަނުން އަނެއްކާ ގެންދެވި ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް. އެބޭބޭފުޅުންގެ އަމަލުތައް އެހެން ހުރުމުގެ ސަބަބުން ސަބްސިޑީ ކީއްކުރަން ކޮންމެ އެއްޗެއް ދިން ނަމަވެސް، މިހާރުގެ މި ސިސްޓަމުގެ ތެރެއިން ކުންފުނިތައް ދިރުވާ އާލާކޮށް ރައްޔިތުންނަށް ފައިދާހުރި އެންޓިޓީސްތަކެއް ގޮތުގަ ބަހައްޓާކަށް މި ސަރުކާރުން މަސައްކަތެއް ނުކުރޭ. މީ ވަރަށް ބުރަ މަސައްކަތާއެކު ދިވެހިން އުފައްދާފަ ހުރި ކުންފުނިތަކެއް. މި ކުންފުންޏެއް ދެ ކުންފުންޏެއްގެ ނަމުގެ ވާހަކަ ނޫން އަޅުގަނޑު ދަންނަވަން މި ޖެހެނީކީ. މި ދިވެހިރާއްޖޭގެ އެންމެ މަޝްހޫރު އެންމެ ގިނަ ދިވެހި ދައުލަތުގެ ބަޖެޓަށް ޑިވިޑެންޓުން ލިބެމުންދާ، އަނެއް ފައިދާ ގޮތުގަ ލިބެމުންދާ ލާރިއާ، ޑިވިޑެންޓުން ގޮތުން ލިބެމުންދިޔަ ލާރިއާ ގެނެސްދެމުން ދިޔަ ކުންފުނިތައް މިސާލަކަށް ކުރީގެ އެމްއޭސީއެލް އެއާޕޯޓް ކަމްޕެނީ ލިމިޓެޑް، މިހާރު ޖީއެމްއާރް އެއާޕޯޓް، ފަހުން އެހެން ގޮތަކަށް ބަދަލުވެގެން އެދިޔަ. އަދި ދިރާގު އަޅުގަނޑުމެން އަތުގަ 73 ވަނަ އަހަރުން ފެށިގެން ކޭބަލް އެންޑް ވަޔަލެސްއާ ދިވެހިރާއްޖޭގެ އޭރުގެ ސަރުކާރާ ގުޅިގެން ރާއްޖެ ޓެލެފޯނުގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވިދިޔަ މަސައްކަތް 88 ވަނަ އަހަރު ދިވެހިރާއްޖެ ގުޅުން ޕްރައިވެޓް ލިމިޓެޑް ނަމުގެ ކުންފުންޏަކަށް ބަދަލުވެ، ސަރުކާރުގެ މޭޖަރ ޝެއާ އޭގަ އޮވެމެ، އެއޮތް ޒަމާނުން އަޅުގަނޑުމެންނަށް ބަޖެޓް އިންޑިކޭޓާސް ތަކު ތެރެއިން ފެންނަން އެބަހުއްޓޭ ދިވެހިރާއްޖޭގެ މުވާސަލާތީ ގުޅުމުގެ ތެރެއިން ރާއްޖޭގެ ރައްޔިތުން އަތުން ދާ ފައިދާ ފައިސާ އެނބުރި އަނެއްކާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ އަލުން ބަލުން ދިވެހިރާއްޖޭގެ ބަޖެޓަށް އިންޖެކްޓް ވެގެން ދާ މާލިއްޔަތުގެ ތެރެއަށް ވަދެގެން ދިޔަ މަންޒަރު. ނަމަވެސް 2008ގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ނިމިގެން ދިޔުމާއެކު 2009ގެ ކުރީކޮޅުގަ ދިރާގުގެ ޝެއާ ވިއްކާލި ހިސާބުން އަޅުގަނޑުމެންނަށް ހަމަ އެ އަހަރުގެ ބަޖެޓް ޓްރެންޑުގަ ފެންނަމުން ދިޔަ ދެން ޖެހިގެން އަންނަ އަހަރާ ދެން ޖެހިގެން އަހަރުގެ ފޯކާސްޓްތަކަށް މި ބަދަލުތައް އަންނަން ފެއްޓި މަންޒަރު. ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ޝެއާގަ މި ކުންފުނިތަކެއް ޖުމްލަކޮށް ޕަބްލިކް ކުންފުނިތަކެއް ނޫން ނަމަވެސް، މިހެން ހުރި ހުރިހާ ދިމަދިމާތަކެއް ހާޅައިގެން ދިޔަ. މީގެ އެއް މިސާލު ދެންމެ ތި ސުވާލާ ޑައިރެކްޓް ގުޅޭ ގޮތުން ދަންނަވާފާނަން. މީގެ ކުރީގަ މާލޭގަ އިނގޭތޯ ސަބްސިޑީސް ކަންތަކުގެ ވާހަކަ މިހާރު މީ އެންމެ އަތްމަތީ ސަލާން ޖަހަން ދިހުން ސަބްސިޑީގެ މައްސަލަ، ކަރަންޓު ފެން މިކަހަލަ ހުރިހާ ކަމެއްގެ ވާހަކަ މި ދުވަސްވަރު މިހާ އާއްމުވެގެން މިއުޅެނީ ހަމަ މި ދިވެހި ރައްޔިތުން ދިރިތިބޭ މި ގައުމުގަ މާލޭގަ ވެސް. އޭރަކު މި ކަރަންޓު ބިލުގެ މައްސަލަވެސް ބޭރުން ގެންނަ ތެލާ އަދި ތެލަށް ލިބެންޖެހޭ ސަބްސިޑީސްގެ ކަންތައްތައް ހަމަހަމަ ގޮތެއްގަ އޮންނަ އިރުގަ އެސްޓީއޯއަށް ނުވަތަ އެވަގުތުގަ އެސްޓީއޯއިން ތެޔޮ މި ގެންނަވަނީ، ކަރަންޓުގެ މަސައްކަތް މި ކޮށްދެވެނީ ސްޓެލްކޯއިން. ސްޓެލްކޯއަށް އެ އަހަރެއްގެ ތެރޭގަ އެސްޓީއޯއިން ގެންނަ ތެލަށް ވަކި އިތުރު ތަފާތެއް ގެނެސްދިނުމެއް ނެތި ރައްޔިތުންނަށްޓަކާ އެ ސަބްސިޑީސް ދޫކޮށްލަނީ 90 މިލިއަނުން ނުވަތަ 100 މިލިއަނުން މި ސްޓެލްކޯ ހިންގުމަށްޓަކާ. އާޚިރު ނަތީޖާއަކީ ރައްޔިތުންނަށް ބިލަށް ބާރު ބޮޑު ނުވެ، އަދި ބޮޑުވަމުންދާ މިންވަރުން ދައްޗެއް ތުރާލެއް ނުވެ، ހަމަހަމަކަމާ އެހެންނަމަވެސް އުސޫލެއް ގޮތުން ކުންފުނިތަކަށް އަބަދު ސަރުކާރުން ފައިސާ ފޯރުކޮށްދެވުމަކީ ކުންފުނިތައް އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށް އޮތް ހުރަހަކަށް ނުވާނެތޯ ނިހާން؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ގައުމަކީ ބާވާލެއްވި ގޮތަށް އޮތް އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ބޮޑެތި އެމްޕަޔާ ބިލްޑިންގްތަކެއް ހުރި ގައުމެއް ނޫނޭ. މީ ކުޑަކުޑަ ޖަޒީރާ ގައުމެކޭ. 1978، 2000 ހިސާބަށް ރާއްޖޭގެ ތަރައްގީ އައި މިންގަނޑާ ދިވެހިންނަށް މިވަގުތު މިކަން ސަރުކާރު މި ކަމުން އިހުމާލުކަން ދޫކޮށް، ބެލެނިވެރިކަން ދޫކޮށްލައިފިޔާ ކޮންބައެއްތޯ؟ ރާއްޖޭގެ ކޮން ބެންކެއްގަތޯ ހުރީ؟ ދިވެހިރާއްޖޭގެ ކޮން ގޮތަކަށް ބެންކު ހެދިފައި ގައުމެއްތޯއޭ؟ މިއިން ކުންފުންޏަކަށް ޕްރޮޖެކްޓެއް ހިންގާލުމަށްޓަކާ މިލިއަނުން ފައިސާ ދެވޭނެ މިންވަރު ނެތް އޮތްތަނެއް. ދައުލަތެއްގެ ސޮވަރިއަން ގެރެންޓީ ލިބިގެން ނޫން ގޮތަކަށް ބޭރުގެ ބެންކަކުން ވެސް މިއިން ތަނަކަށް އެއްޗެއް ލިބިގެން ނޫނީ ކިހިނެއްތޯ ކުންފުނިތައް ފުޅާވާނީ؟ އެހެންވީމަ އެ ނަޒަރިއްޔާތުން މިދަންނަވަނީކީ ސަބްސިޑީސް ސަލާން ޖަހަން ގޮތުގަ ކުންފުނިތައް ބާއްވާށެކޭ ނޫން. އެކަމަކު ކުންފުނިތައް ދަރަނިވެރިވެ ގެއްލިގެން ދާ ކަމަށް ވަންޏާ ދައުލަތް ބަލަން އޮންނަންވީތޯއޭ؟ ހަމަ ހިނިއައިސް އެ ކުންފުނި އިހުނަށްވުރެ ބޮޑަށް ބަނގުރޫޓު ކޮށްލަން. އެއީ އެމްޓީސީސީ ބައެއް ކުންފުންޏަށް މި ދަމަން ކުރަމުން ދާ ގޮތް. އަދި އަޅުގަނޑު ހަމަ މި އަނެއް ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ހަމަ ދެއްކި ވާހަކައެއް މި ބުނީ ސަރުކާރުން ކުންފުންޏެއް ބާވަންޏާ ނުވަތަ ސަރުކާރުން ކުންފުންޏެއް ހިންގަންޏާ އެ ހިންގަން މި އަނެއް މި އަޅުގަނޑަށް ފެންނަ ގޮތުން އެ ސްޓްރެޓެޖިކް ޕްލޭނާ ހުރިހާ އެއްޗަކަށް މި އޮންނަނީ މި ޕަބްލިކް ސަރވިސްއެއް ދޭން ނޫން ގޮތަކަށް ނޫން، އަނެއް ވިޔަފާރި ކުރާކަށް އެއްގޮތަކަށް ވެސް ނޫން. އެހެންވެ ކުރީއްސުރެސް އަޅުގަނޑަށް އެބަ ފެނޭ ޕަބްލިކް ކުންފުނިތައް މިސާލަކަށް ހަމަ މި އަނެއް ޕަބްލިކް ނޫން ސަރުކާރު ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް މިސާލަކަށް މި ޕަބްލިކް ހިދުމަތެއް ދޭން. މިސާލަކަށް ދިވެހިރާއްޖޭ މާލޭގަ މިސާލަކަށް ބޯފެން ނެތި، ބޯފެން ވާރޭ ނުވެހެންޏާ ނުލިބި އެ ހިސާބަށް ދަތިނި ވަރަށް ކާމިޔާބު ވެންޗަރެއް ދެއްތޯ ހަމަ އެމްޑަބްލިއުއެސްސީ މިސާލަކަށް. އެއީ ހަމަ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން އޭރުގެ ހަމަ ބޭރު ބައެއް ގެންނަ ހަމަ އުފެއްދި އޭތި އަނެއް ފެއްޓި ފައްޓާ މިއަދު ކޮބާތޯ؟ އެއީ ހަމަ މި އަނެއް އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ހަމަ ޕްރޮފިޓް މޭކިން ކުންފުންޏެއް ދެއްތޯ މިއަދު އޭގެ ޝެއާ ޕްރީމިއަމްގަ ވިއްކަމުން ވިއްކާލި ހަބަރު ދެއްތޯ މި ދިޔައީ ދެން އަނެއް. އެކަމަކު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ މި އަނެއް ޕަބްލިކް ކުންފުންޏެއް ވެސް ސްޓޭޓް އޯން ކުންފުންޏެއް ވެސް މި އަނެއް ބާއްވަން ބޭނުމިއްޔާ ޕަބްލިކް ހިދުމަތެއް ދޭން ނޫން ގޮތުގަ ކީއްކުރަންތޯ ބާއްވަނީ ސަބްސިޑީ ދީގެން. ދެން ސަބްސިޑީ ދެވެންޏާ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލު ކުރާ ކަމެއް ގޮތެއް ނޫން އިނގޭތޯ އެއީކީ ޓާގެޓެޑް ސަބްސިޑީ މި އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލު ކުރާ ކަމެއް ނޫން. މީ ކޮހާ ބޮޑު ބޭއިންސާފެއްތޯ؟ މީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެންސްލޭވްމަންޓް. އެހެންނަމަވެސް ބެސްޓް ޕްރެކްޓިސްއަކީ ކުންފުނިތަކުން ވިޔަފާރިކޮށްގެން ކުންފުނިތައް ހިންގުމެއް ނޫންތޯ އަދި؟ އާދެ، ކުންފުނިތައް ކުންފުނި ގޮތުގަ ހިންގުން. އެކަމަކު މި ބުނާހެން އަނެއް މި އަނެއް ޕަބްލިކް ސަރވިސެއް ދިނުމަށް ހިންގަންޏާ ހިންގާފަ އަދި ހަމަ އެހެންމެ އެ ޕަބްލިކް ސަރވިސަކަށް ސަބްސިޑައިޒް ކުރެވެންޏާ ޓާގެޓް ސަބްސިޑީއަކީ ހަމަ ވަރަށް ބޭއިންސާފު އެއްޗެއް. އެއީ މިއަދު ބަލަމާ ކުދި މެދުފަންތީގެ ވިޔަފާރި ދައްކާއިރު ކޮބާތޯ ކުދި މެދުފަންތީގެ ވިޔަފާރިތައް؟ އެ މިސާލަކަށް މަސް ވިއްކާ މީހަކު މިއަދު ކިހާވަރެއްތޯ ކަރަންޓު ބިލް، މާލޭގެ މިސާލަކަށް ޑީޕް ފްރީޒަރތައް ބަހައްޓާ މަސް ވިއްކާ މީހަކު ކިހާވަރެއްތޯ ކަރަންޓު ބިލް ދައްކާނީ، ކިހާވަރެއްތޯ ފެން ބިލެއް އެ ދައްކާނީ؟ ހަމަ ކިރިޔާ ވިޔަފާރި ބޯޑެއް މިސާލަކަށް ކުންފުނި ބޯޑެއް އަޅުވާލީ އެ ޑަބަލްވި އިނގޭތޯ؟ އެކަމަކު ހަމަ އަނެއް ވިޔަފާރިތަކުން މި ޓެކްސް މި ދައްކަނީ ދެއްތޯ؟ ހަމަ އާއްމު ރައްޔިތުން މި އަނެއް ވާހަކަ އާއްމު ފަރުދުންނަށްވުރެ ބޮޑަށް މި ވިޔަފާރިތަކުންތާ މި އަނެއް މިއޮތީ ހުރިހާ ޓާގެޓެޑް މި އަނެއް ޓެކްސްތައް މި އަންނަނީ. އެހެންވެ، ޓެކްސް ދައްކާފަ އަދި އިތުރުން އަޅުގަނޑުމެން ހަމަ ކަރަންޓް ބިލަށް ވެސް ޓެކްސްއެއްތާ އެ ދެއްކެނީ. އަޅުގަނޑުމެން ވިޔަފާރިތަކަށްވީމަ ބޮޑުކޮށް. އެހެންވެ ކުޑަ، އެހެންވެ ޓާގެޓެޑް ސަބްސިޑީ އެއީ ހަމަ އަޅުގަނޑު އެއްގޮތަކަށް ގަބޫލު ކުރާ އެއްޗެއް ނޫން. ޓާގެޓް ސަބްސިޑީއެއް ނޫން. ސަބްސިޑީ ދެންޏާ އެ ސަރވިސްއަކަށް ދެންޏާ އެ ކުންފުންޏަށް ދިނުން މާ ރަނގަޅު އިނގޭތޯ. އޭރަށް އެ ފްލެޓް ރޭޓެއްގަ އެބަ ހިފެއްޓެން ޖެހޭ. އޭރަށް ދެއްތޯ އިޤްތިޞާދު ހިފެއްޓޭނެ. ކިހިނެއްތޯ އެހެން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އަޅުގަނޑު މި ފެންނަނީ ޑޮލަރު އެއީ ހަމަ އެބޭފުޅުން މިއަދު ޓެކްސްއެއް އިނގޭތޯ. ހަމަ އެހެންމެ މިއޮތީ އަނެއް ކަރަންޓު ބިލާ ފެން ބިލާ މި ހުރިހާ އެއްޗެއް މިއޮތީ ޓެކްސްތަކަކަށް ވެފަ. އެއީ އެހެން މި އަނެއް ވަކި ބަޔަކަށް އެބަ ދެވޭ ޓާގެޓް ވެގެން. މާނައަކީ އެހެން އެންމެން މިސާލަކަށް މިދަނީ ހަމަ މަޑުމަޑުން ދަރަން އިނގޭތޯ. މަޑުމަޑުން ދަރަން ހަމަ ވާހަކައަކީ މާނައަކީ ޑޮލަރުގެ އަގުވެސް އެދަނީ ހަމަ މަޑުމަޑުން މައްޗަށް. މާނައަކީ އަޅުގަނޑުގެ އިޤްތިޞާދުގެ ދެން ތިބި އެންމެން މިތިބީ ހަމަ ދައުލަތަށް އިނގޭތޯ. މިއަދު އަޅުގަނޑު މި ފެންނަނީ ދައުލަތަށް އެންމެން ބަރޯސާވާން ޖެހޭތަން އިނގޭތޯ. ދައުލަތަށް ބަރޯސާވެގެން އަޅުގަނޑުމެން އެ ދައުލަތް ނުހިނގައިފިއްޔާ އަޅުގަނޑުމެން ވެސް ހުއްޓޭ ހިސާބަކަށް އަންނަ ހިސާބަށް. އެހެންވެ މިއަށް ކިޔަނީ އެންސްލޭވްމަންޓް އިނގޭތޯ. މި އަޅުވެތިކުރުން އެ ވާހަކައެއް ދައުލަތަކަށް ދަރަނިވެރި ކުރުވާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އަންނަނީ އެންސްލޭވްމަންޓް. މީ ހަމަ ވަރަށް ހިތާމަވެރި ކަމެއް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި ވަރަށް ރީއްޗަށް އެ ފެނޭ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެން ހަމަ ކަސްތަޅު އެޅުވިގެން ދާތަން. އެއީ އަޅުގަނޑުމެން ހަމަ މަޑުމަޑުން ދަރަން މި ދަނީ. އަޅުގަނޑުމެންނަކަށް އަދިވެސް ނުފެނޭ މި ހަމަ އެއްވެސް ކުރިމަގެއް އިނގޭތޯ. މިސާލަކަށް ޑޮލަރު ކަންތައް ވެސް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ޔަގީންކަމެއް ނެތް. ތީގެން ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ކޮން ޔަގީންކަމެއްތޯ އޮތީ؟ މި އަނެއް ހަރުދަނާ އެމްޑީއެއް ނުވަތަ ހަރުދަނާ ބޯޑެއް ލާ ހިންގުމެއް ކޮން ޔަގީންކަމެއްތޯ މިއަދު އޮތީ؟ ކޮން ޔަގީންކަމެއްތޯ އަޅުގަނޑުމެންނަށް އޮތީ؟ އިތުރަށް ހަރަދު ނުކުރާނެކަން، އިތުރަށް ކުންފުނި ނަހަދާނެ ކަމުގެ، އިތުރަށް މި ދައުލަތުގެ މި މަގާމުތައް ބޮޑު ނުކުރާނެ ކަމުގެ، އިތުރަށް އިންސްޓިޓިއުޝަންތައް ނާންނާނެ، އިތުރަށް ޓެކްސްތައް ނާންނާނެ މާނައަކީ އަދީބް ތި ވިދާޅުވަނީ އަދިވެސް އެންމެ ރަނގަޅު އުސޫލަކީ ސަރުކާރުން އެއްޗެއް ދެއްވާ ކަމަށް ވާނަމަ، ކުންފުނިތައް މެދުވެރިކޮށް އެ އެއްޗެއް ދެއްވުން ކަމަށްތޯ؟ އާދެ، އެއީތާ. އެހެން ނޫނީ އަޅުގަނޑުމެން ޓެކްސް މި ދައްކަނީ ދެއްތޯ، އެ ތަފާތު ކުރެވިގެން، އިންކަމް ޓެކްސް ތަފާތު ކުރެވިގެން މި ދައްކަނީ މި އަނެއް ކުޑަމީހުން ކުޑަކޮށް، ބޮޑުމީހުން ބޮޑުކޮށް. ދެން ކީއްވެތޯއޭ މި އަނެއް އެންމެނަށް ދޭ ސަރވިސްއެއް އަނެއް ޓާގެޓް ސަބްސިޑީ ގޮތުގަ ހަދަންވީ؟ އެހެން ހެދީމަ އެންމެ ބޮޑު އަސަރު މި ކުރަނީ ބޮޑެތި މީހުންނަކަށް ނޫން، އެންމެ ކުޑަ މީހާއަށް. އޭގެ މައްސަލަ އަޅުގަނޑު އެބަ ފެނޭ މިއަދު ހަމަ ފިހާރަތައް ބައިވަރު ކަންތައްތައް އެބަ ދޭ އިނދަޖެހިގެން. އެހެންވެ އަޅުގަނޑު މި ބުނާ އެއްޗަކީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ޔަގީންކަމެއް ނެތޭ މިއަދު. ބޮޑު އަންސަޓެނިޓީގަ މިއޮތީ މުޅި ގައުމު މިއޮތީ އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެން ހީކުރާ ވަރަށްވުރެ އިޤްތިޞާދު މިއޮތީ ބޮޑު ވަޅުގަނޑެއްގައި. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ކުރިއަށް އަލިމަގެއް. އަޅުގަނޑުމެންނަށް އަދިވެސް މި ފެންނަނީ ޔޫފޯރިއާއެއްގަ އުޅޭތަން. އަޅުގަނޑުމެން މި ފެންނަނީ ވަރަށް ބޮޑު ސިޔާސީ ހަމަނުޖެހުންތަކެއްގަ އުޅޭތަން. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އިޤްތިޞާދު އެންމެ މައްޗަށް އިޝޫ ލައިގެން އަޅުގަނޑުމެން މިކަމާ ކޮންސާން ވެގެން އުޅޭތަނެއް. އަޅުގަނޑުމެން ފެންނަނީ އަދިވެސް އިވެންޓެއް ބާއްވާލާ، އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ސެރެމޮނީތައް ބާއްވާ، ބައިވަރު ބައިވަރު މިކަހަލަ ކަންތައްތައް ކުރަމުން. ހާއްސަ އިޝޫ މިއޮތީ، ޑޮލަރުގެ އިޝޫ މިއޮތީ، މިއޮތީ ޑެފިސިޓުގެ އިޝޫ. މިއަށް ކާކުތޯ ވާހަކަ ދައްކަނީ؟ މި މައްސަލަ ނަގައިގެން ގައުމު ކޮންބައެއްތޯ އުޅެނީ؟ މީ ހިތާމަހުރި ކަމެއް އިނގޭތޯ. އާދެ، ނިހާން. ކޮބާތޯ ޚިޔާލުފުޅަކީ؟ އާދެ، ހަމަ މި އަދީބުގެ ހަމަ ވާހަކަފުޅުގެ އެ ވިދާޅުވެ ދެއްވި ހެޔޮ ނުކުތާތަކަކީ އަންސަޓެނިޓީ މި ޖުމްލަ. ޔަގީންކަމެއް ނެތް ޖުމްލަ. މީ ހަމަ 2008 ވަނަ އަހަރުގެ ފަހުން އަޅުގަނޑުމެން ތަޖުރިބާ ކުރަން ޖެހޭ ހަފްތާ، ދުވަސް، ގަޑި، މިނެޓު، ސިކުންތު، މަސް، އަހަރު މިދަނީ. ހަމަ ކޮންމެ ދުވަހެއްވެސް މިގޮތަށް. އެންމެ ބޮޑު އެއް އިޝޫއަކީ އަދިވެސް އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބަޔަކު ގަބޫލެއް ނުކުރޭ، މި ނުވަތަ ހިތަށް އަރަނީ މި ސަރުކާރުން ތިމަންނާމެންނަށް މާދަމާ ޑޮލަރު 10އަކަށް ގެނެސްދޭނީ. އެ އުއްމީދު ކުރާ ބަޔަކު މިހާރު އަޅުގަނޑުމެންނާ މަގުމަތިން ދިމާވޭ، ދިމާވާއިރުގަ ޑޮލަރަށް 20 ޕަސެންޓުގެ ފްލަކްޗުއޭޓް ބޭންޑެއް ގެނެސްދިން ފަހުން މި ވޭތުވެގެންދާ ހަތެއް އަށްވަނަ މަހަށް މިދަނީ. އަޅުގަނޑުމެން ޔަގީންކަން ދެން ގެއްލިގެންދާ މިންވަރަކީ މާދަމާ ހުންނާނީ ކޮން ހިސާބެއް ކަމެއް ނޭނގެ. އަދީބު ދެންމެ ވިދާޅުވި ބީދައިން ޓާގެޓް ސަބްސިޑީސް ވަކި އޭރިއާއަކަށް ދޫކޮށްލާ ކުރިޔާ ޚިލާފް ތަފާތުތަކެއް ހެދީމަ ކޮންމެ ސަލާންޖެހުމުގެ ސަގާފަތުގެ ވެއްޓަކަށް ގައުމު ޖަމާކުރާކަށެއް ނޫން. ނަމަވެސް ކުންފުނިތައް ދިރުވުމުގެ ސަބަބުން ނުކުންނަ ނަތީޖާ ރަނގަޅުވަމުންދާ މިންވަރަށް އެއާ ދިމާލު ޗެއިންއެއްގެ ގޮތުގެ އެ ރިއެކްޝަން އިންނާނީ. ކަންމަތީ ފިހާރައިގެ ސޭޓަށް އޮބިނޯންނަ ވަރަށް އޭނަގެ ކަރަންޓު ބިލާ، އަދި އޭނަ ދައްކަން ޖެހޭ ޖީއެސްޓީއާ، އަދި އޭނަ ދައްކަން ޖެހޭ އެހެނިހެން ވިޔަފާރީގެ ފައިދާއިން ނަގަން ޖެހޭ ޓެކްސްތަކާ، މި ހުރިހާ އެއްޗެއް ދެއްކީމަ، ކަރަންޓު ބިލުގެ ސަބްސިޑީސް ލިބިގެން ޖެހިގެން ހުންނަ މުހައްމަދުފުޅު ގޯތީގަ ހުންނަ މީހާޔަކަށް އެ ފަސޭހައިން އައިސް އެއްކަލަ ކުރިން ގަތް އަގުގަ އެ ހިދުމަތް ހޯދައިގެން ދާން ދަތިވާނެ. އެހިސާބުން ދެން އެނގެން ފައްޓާނެ މުޅި ޗެއިން ތެރޭގަ މައްސަލައެއް އެބައުޅޭކަން، އެ ޔަގީންކަން އަޅުގަނޑަށް ގެއްލިގެންކަން މިދިޔައީ. މީގެ ކުރީގަ އައުޓާ އައިލެންޑް އިލެކްޓްރިފިކޭޝަން ޕްރޮޖެކްޓްގެ ދަށުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޖަނަރޭޓަރު ބެހެއްޓެވި ރައްޔިތުންނަށްޓަކާ އެކަން މަދަނީ ޖަމިއްޔާތަކާ ހަވާލުކޮށް، ބައެއް ފަހަރަށް ޖަމިއްޔާތަކަށް ވެސް ދެއްވާފަ އެބަހުރި. އެބޭފުޅުން ކޮށްދެއްވިން ދެން ކިހާ ބޮޑު ތަފާތެއްތޯ ރާއްޖޭގެ އެއްރަށުން އަނެއްރަށަށް މިހާރު މި ދުވަހަކުވެސް ދިވެހި ރާއްޖެ ދެކެފަ ނުވާނެ މިވަރުގެ ތަފާތު ކުރުންތަކެއް މިހާރު. ފަހަރުގަ އެމްޑީޕީއަށް ވަރަށް ބޮޑަށް ސަޕޯޓުކޮށް ކަންތައްތައް ކޮށްދޭ ރަށެއް ވެއްޖިއްޔާމު ސަބްސިޑީސް ނުވެސް އެނގި އަޑިންވެސް އެކަލަ ކަރުދާސް ކުންފުނިތަކު. ކިތަކެއް އެމްއޯޔޫ ތޯ އަޅުގަނޑުމެން ކުރިމަތީގަ ސޮއެކުރީ. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ވެރިކަމަށް ހަމަ ސަރުކާރަށް އައުމާ އެކުގަ ހަމަ ރާސްލާފަ މިތަނަށް ވައްޓާލި އެތަން މިތަނުން ގޮތްނޭނގޭ އެތަކެއް ކުންފުނިތަކެއް. އަޅުގަނޑު ހިތަށް އެރި އޭރު އެޕަލް ވެސް ރާއްޖެއަށް އަންނަނީ ހަމަ ރާސް ސޮއެކޮށްލުމުގެ ހިސާބު ގުޅޭ. ފަހުން އަޅުގަނޑަށް ފެނިގެން ދިޔަ ވަކި ގައުމެއްގެ ނަމެއް ދަންނަވާކަށެއް ނޫން. ދެންމެ އަދީބުވެސް އެ ވާހަކަ ދައްކަވާ މިތަނަށް. އަޅުގަނޑުމެން ގައުމެއްގެ މައިގަނޑު ނިސްބަތާ ވިސްނުން ހުންނަން ޖެހޭނެ އެއްގޮތް އެއީ. އިންޑިއާ ނުވަތަ ޗައިނާ ނުވަތަ އެނޫންވެސް ގައުމަކުން ރާއްޖެއަށް ކަމެއް ކޮށްދިނުމަށްޓަކާ ލޯނެއް ދިންނަމަވެސް އެ ލޯނު ތެރޭގަ ހިމެނޭ ސިޔާތަކެއް ހުންނާނެ. ތިމަންނަމެންގެ މިވެނި މިވެނި ކުންފުންޏަކަށް ނުވަތަ ތިމަންނަމެންގެ މިވެނި މިވެނި ކަންތައްތަކެއް ތިމަންނަމެން ސަޕްލައި ކޮށްދޭ ގޮތަށް ނުވަތަ ރިވާ ސޭންޑް ނުވަތަ އެގްރިގޭޓް ނުވަތަ ސިމެންތި އެއީ ތިމަންނަމެންގެ މިވެނި ކުންފުންޏަކުން މިވެނި ތާކުން ނަގަންޖެހޭ އެއްޗެއް ކަމަށް ވަނީމަ ދޭންޖެހޭ. އެއީ ގައުމެއްގެ ނިސްބަތުން ގައުމުގެ ކުންފުނިތަކާ ގައުމުގެ ވިޔަފާރި ހިމާޔަތް ކުރުމަށް ދައުލަތުގެ ވެރިންގެ ހުންނަންޖެހޭ އިޚްލާޞްތެރިކަން. މި ދައުލަތުގެ ވެރިން އަޅުގަނޑަށް ޔަގީނޭ މުޅި ރާއްޖެ އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ފެނިގެން ދިޔައީ، އެންމެ ފަހުން ފެނިގެން ދިޔަ ދައުލަތާ ކުންފުނިތަކުގެ ވާހަކަ ދެކެވޭއިރުގަ ނިއުޔޯކް ޓައިމްސްގައި އޮންނަނީ ޖަހާފަ ދިވެހިރާއްޖޭގެ ރަށެއްގަ ރައްޔިތުންނަށް އުޅެދެވޭ ވަރަށް ދެތިން ހަތަރު ގެ ނުވަތަ 20އަކަށް 30އަކަށް ގެ އަޅާދޭ ގޮތަށް ރާއްޖޭގެ ފަޅުރަށްތައް ޓުއަރިސްޓުން ގޮތުގަ ހުޅުވަން. މި ނުކުންނަ ނަތީޖާ ދެނެވަޑައިގަންނަ. ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމް 73އަކުން މިއަދާ ހަމަޔަށް ގެނެސްދީ މިއޮތީ ވަކި ވައްތަރެއްގެ މާކެޓެއްތައް ކޮންޓްރޯލް ކުރެވެމުން ކުރެވެމުން އައިސް އަޕަ މާކެޓަކަށް ގޮސް އެއަށްވުރެ މަތީ މާކެޓަކަށް ގޮސް ރާއްޖެ މިއޮތީ ވަރަށް ރަނގަޅު ގޮތަކަށް ބޭރު މީހުން މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެނޭ ތިމަންނަގެ އުއްމީދަކީ ރާއްޖެއަށް ދެވުމޭ. މާދަމާ ރާއްޖެ ވާނެ ގޮނޑެއް ކަހަލަ ތަނަކަށް. އެއީ ޓުއަރިޒަމްގެ ގޮނޑަކަށް ބަދަލުވާނެ. މިހެން ވިއްކާލާ ރަށްތަކުން މުޅި ސަރަހައްދު އެއްކޮށް، މަނެ، ގެ އަޅައިގެން ކޮޓަރި މީހުން ވިއްކާ، ބޭރު ކުންފުނިތަކުން މިކަން ކުރަން ފެއްޓީމަ ދިވެހިރާއްޖޭގެ މި ބްރޭންޑް ނަމާ އޯލްވޭސް ނެޗުރަލް ގެއްލުނީ. ހަމަ ވައްކަމަކަށް މީތި ބަދަލުވެގެން ދާނެ. މިހެން ހުރި ބިރުވެރި ކަންތައްތަކަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އެބަޖެހޭ ވަރަށް ސަމާލުވެ، މި ސަރުކާރުގެ އިޤްތިޞާދީ ޕޮލިސީއާ، މި ސަރުކާރު ގެންގުޅޭ ސިޔާސީ ވިސްނުންތަކުގެ ތެރޭ މިކަންތައް ހުރަސްއެޅިގެން އޮތް މިންވަރަކަށް މިފަދަ ކަރުދާސް ކުންފުނިތަކާ ގައުމު ވިއްކާލުމާ، ގައުމުގަ ހުރި ކުންފުނިތަކަށް ހުރި އެއްޗެއްސަކަށް ލޯބި ނުވި ބަޔަކު ކިހިނެއްތޯ އާ އެއްޗިހިތަކަކަށް ލޯބިވާނީ؟ ނުވެސް ވާނެ. އެ މައްސަލަ ޖެހިގެން މިއުޅެނީ. އެމްޓީޑީސީއަކީ ވެސް ވަރަށް ފޮނި އުއްމީދެއްގަ ޓޫރިޒަމްގެ ދާއިރާގަ އިންވެސްޓް ކުރި ކުންފުންޏެއް. އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ކުންފުނިން ވެސް ހިއްސާދާރުންނަށް އެއްޗެއް ލިބޭ ގޮތް މިވީ ހަމައެކަނި ފުރަތަމަ ދެ އަހަރު ކަމަށް ތަފާސް ހިސާބުތަކުން މި ދައްކަނީ. އިނގޭތޯ އެމްޓީސީސީއަށް ނިހާން ވެސް ފާހަގަކުރައްވާފި އާއްމުންގެ 44.7 ހިއްސާ އޮތް ކުންފުންޏެއް. އެހެންނަމަވެސް ފާއިތުވެދިޔަ ދެ އަހަރު ވެސް ސާފު ގެއްލުމުގެ ކުންފުނި ހިނގާފަ ވަނީ. އިނގޭތޯ، ރާއްޖޭގެ ޕަބްލިކް ކުންފުނިތަކުގެ ހިއްސާދާރުންގެ އިތުބާރު ގެއްލެމުންތޯ މިދަނީ އަދީބް؟ ވަރަށް ބޮޑަށް އާދެ ކޮންފިޑެންސް ގެއްލިއްޖެ. އަޅުގަނޑުމެންގެ ޝެއާ މާކެޓަށް އެބަޖެހޭ ކޮންފިޑެންސް ދޭން. އިނގޭތޯ އެއީތަ އަޅުގަނޑުމެންގެ މިހާރުގަ މި އަނެއް މުޅި އިޤްތިޞާދަށް މިއޮތީ ކޮންފިޑެންސް ގެއްލިފަ. މާނައަކީ ޑޮލަރ އިޝޫގެސް ކޮންފިޑެންސް ގެއްލިފަ. ހަމަ ޝެއާ މާކެޓުގެ ޝެއާ ގަނެގެން މި މިސާލަކަށް ހަމަ އެމްޓީޑީސީގެ މިސާލު ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ ދަންނާލަން ބޭނުން. އޭގަ ހަމަ އެބަހުރި ބައިވަރު އިޝޫސްތައް އެބަހުރި. އެ ޑިވިޑެންޑް ކަނޑައެޅުމުގެސް އެބަހުރި މައްސަލަތައް. އަޅުގަނޑުމެން އަނެއް އެބަ ޖެހޭ މި ހުރިހާ މި މައިކްރޯ ކަންތައްތަކަށް ވުރެ ބޮޑަށް މިއަދު އަޅުގަނޑުގެ މި ފިސްކަލް ޑެފިސިޓް އިނގޭތޯ މިއާއެކީ އަޅުގަނޑު ކުރިއަކަށް ނުދެވޭނެ. ހަމައެހެންމެ އޭގެ ޑޮލަރ އިޝޫ ހައްލު ނުކުރެ ކުރިއަށް ނުދެވޭނެ. އަޅުގަނޑުމެން ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ހަދަން އަޅުގަނޑަކަށް ނުފެނޭ އަދިވެސް ދިވެހި ރާއްޖެ މި އެ އަނެއް ލެވަލްއަށް ނުވަތަ އަޅުގަނޑުމެން ހަމައެކަނި ޓޫރިޒަމަށް މި އަނެއް ތަބާވެފަ ނުވަތަ މި އަނެއް ޑިޕެންޑްވުމުގެ ބޭރުން އަޅުގަނޑުމެން އަނެއް ލެވަލްއަށް ގެންދެވޭނެ ވަރުގެ ޕްރޮޖެކްޓެއް ނުވަތަ އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް އަދި ނުފެނޭ. އަޅުގަނޑު މި ފެންނަނީ މިހާރު ސަވައިވަލް މޯޑުގަ. އިނގޭތޯ ސަވައިވަލް މާނައަކީ ޕޮލިޓިކްސް ހަމަ ކުޅެމުން އަޅުގަނޑުމެން މި ދަނީ ހަމަ މިސާލަކަށް މި ވޯޓެއް ކާމިޔާބު ކުރަން ނުވަތަ ވަރަށް މި ކުޑަ މިސާލަކަށް ދެ އަހަރު ތިން އަހަރު. އޭގެ ބިޔޮންޑް ކޮބާތޯ؟ އަޅުގަނޑު މިއަދު ނަގާ ދަރަނި، އަޅުގަނޑު ނޭނގެ މިއަދު މި ފަހުން ވެސް މި ނެގީ ދަރަންޏެއް، ހަމައެކަނި ދަރަނި ފުއްދުމަށްޓަކާ އަނެއްކާ ދަރަންޏެއް ކޮން އިންޓްރެސްޓް ރޭޓެއްގަތޯ އިނގޭތޯ މީޑިއާ. އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އަޅުގަނޑު މި ނަގަނީ މިއަދު އަޅުގަނޑުމެންގެ ލާރިއެއް ނޫން. އަޅުގަނޑުމެން ދަރިންގެ ލާރި މި ނަގަނީ. ނަގައި އަޅުގަނޑުމެން މިއަދު ހައި އިންޓްރެސްޓް ރޭޓުގަ ބޭނުން ކުރީމަ އަޅުގަނޑުމެން ދެން އަންނަ ޖެނެރޭޝަންތައް މީތި ދައްކާނެ ވަރަށް ބުރަކޮށް އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަކަށް ނުފެނޭ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސުން އެއްވެސް އަލިމަގެއް އަޅުގަނޑު ނުފެނޭ. ހަމަ ސިޔާސީ ގޮތުން އެއްވެސް ގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ މި އަނެއް އިޤްތިޞާދު އަނެއް ހައްލުވާނެ ކަމެއް ނުވަތަ ޕަބްލިކް ސަރވިސް ވެސް ދެވޭނެ ތަނެއް. އެހެންވެ އަޅުގަނޑު މިހާރު ވެސް އަޅުގަނޑު ހަމަ ފެންނަނީ މިސާލަކަށް އަޅުގަނޑު އެބަޖެހޭ މިކަން ހުއްޓުވަން، މިކަން ހުއްޓުވަން ވެސް އެބަޖެހޭ. އަދި އިޤްތިޞާދު ހުރި ބޮޑެތި އިޝޫސްތަކަށް އެބަޖެހޭ އެޑްރެސް ކުރެވެން އިނގޭތޯ. ދިރާގުން ވެސް މިހާރު މި ގެންދަވަނީ ހިއްސާ ވިއްކަވަމުން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގެ އެލައިޑްގެ ވެސް އަމާޒަކީ އަންނަ އަހަރު ޕަބްލިކް ކުންފުންޏަކަށް ކުންފުނި ބަދަލުކުރުން. ޕަބްލިކް އާ ކުންފުނިތަކެއް އުފަންވަމުން ދާއިރުގަ މި ކުންފުނިތަކާމެދުގަ އާއްމު ރައްޔިތުން އިތުބާރު ކިހާވަރަކަށް އޮތްކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ މި ވަގުތުގަ މި އަމަލު ވެގެން މިދިޔަ މަދު ތާރީޚުގެ ތެރޭ ކަންތައް ވެގެން ދިޔަ ގޮތުގެ ނިސްބަތަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެއްބަސްވަން އެހެން ހަމަ މި އެސްޓީއޯ، ބީއެމްއެލް އަދި އެމްޓީޑީސީ، އެމްޓީސީސީ ފަދަ ކުންފުނިތަކަށް މި ނުކުތް ނަތީޖާގެ އަލީގަ ދިވެހިރާއްޖޭގެ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ހަމަ ނޯންނާނެ އެއްވެސް ވަރެއްގެ ކޮންފިޑެންސް ތިމަންނާމެންނަށް. އެކަމް ދެން މީގަ އެބަޖެހޭ އެހެން އެއްޗެއް ދަންނަވާލަން. އެ ދިރާގު އޭގެ ޒާތުގަ އެއީ ބޭރު ކުންފުންޏެއްގެ މައިގަނޑު ޝެއާ މިހާރު އޮތް ކުންފުންޏަކަށް ވާތީ ފަހަރުގަ ދިރާގު ޝެއާ ބެހޭ ގޮތުން ތަފާތު ޚިޔާލުތަކެއް ގެންގުޅުއްވަފާނެ. އަޅުގަނޑުމެން ހަމަ ދެކެފަރިތަ ބައެއް ރައްޓެހިން ވެސް ހަމަ ދިރާގުން ޝެއާ ގަންނަން ދާން ކޮންމެހެން ވެސް ބޭނުންވާނެ ކަމަށް އެހެން ބުނާ ރައްޓެހިންނާ އެބަ ދިމާވޭ. އެހެންވީމަ، ނަމަވެސް ރާއްޖޭގެ އަމިއްލަ ހާލަތުގަ، ދިވެހި ރާއްޖޭގެ މައިގަނޑު ކުންފުނިތަކުގެ ތެރޭ ހުރި ކުންފުނިތަކަށް މި ދިމާވެގެން ދިޔަ ދެރަ ނަތީޖާ އަދި ގައުމުގެ މިވަގުތުގެ މިއޮތް ޔަގީންކަން ނެތް ހާލަތު ބަދަލުވެގެން ނޫނީ، ރަނގަޅު އިޤްތިޞާދީ ޕްލޭނެއް އޮތް ބަޔަކު މި ގައުމާ ހަވާލުވެ، އެ ބަޔަކު އަމަލު ކުރަމުންދާ ގޮތެއްގެ ދޮޅު އަހަރެއް ދެ އަހަރެއްގެ ތަފްސީލަށް ފަހުގަ ނޫނީ ހަމަ އެއްޗެއް ދަންނަވަން ދަތި ދިވެހިރާއްޖޭގެ އަސްލުގަ މިވަގުތު ކުންފުނިތަކާ އެއްވެސް މީހަކު ސިޔާސީ ކަމެއްގެ ނިޔަތުގަ ނޫން. އަޅުގަނޑުމެން ހަމަ ވެރިކަމަށް އަރާތާ ހަމަ ދެ ދުވަހެއްގެ ތެރޭގަ ފޮށިފޮއްޓަށް އަޅައިގެން ލާރި ގެންނާނަން ވިދާޅު. އެކަހަލަ ޔަގީންކަން ކުޑަ ޖުމްލައިން އެއްވެސް ސިޔާސީ ފަރާތަކުން ނުބުނެ ދިނުން ރަނގަޅު ދިވެހި ރައްޔިތުންނަށް މި ހާލަތުގަ މިވަގުތު. ދެ ބޭފުޅުން ފާހަގަ ކުރައްވައިފި އިނގޭތޯ ކުންފުނިތަކުގެ ރާއްޖޭގެ ޕަބްލިކް ކުންފުނިތަކުގެ މުސްތަގުބަލް އެހާ އުޖާލާ ނޫން ކަމަށް އިނގޭތޯ. އެހެން ނަމަވެސް ހިއްސާދާރުންގެ މަސްލަހަތަށްޓަކާ ނަމަވެސް ކުންފުނިތައް ނަގަހައްޓާ ދަމަހައްޓަން އެބަ ޖެހޭ. ކުންފުނިތައް ނަގަހައްޓާ ދަމަހައްޓަން ބޭނުން ވާނަމަ، މިހާރު މިހާރަށް އަޅަން ޖެހޭ އެންމެ މުހިއްމު ފިޔަވަޅަކީ ކޮބައިތޯ އަދި ކުރުކޮށް ވިދާޅުވެ. އެންމެ މި މުހިއްމު ފިޔަވަޅަކީ އެބަޖެހޭ ހިއްސާދާރުން ވެސް އަނެއް ޒިންމާދާރު ކުރުވަން. އެބަޖެހޭ ކޮންމެ ގޮތަކުން ވެސް ކުންފުނިތައް ޒިންމާދާރު ކުރުވަން. އެއީ ހަމަ ހިއްސާދާރުންގެ ޒިންމާއެއް. ހަމައެހެން މުޅި ގައުމުގައި ވެސް މިސާލަކަށް ވިޔަފާރިތަކަށް އަނެއް ގެއްލުން ވަންޏާ، ވިޔަފާރިތަކަށް އިޤްތިޞާދު ކުރިއަށް ނުދެވެންޏާ، އެކަން ހުއްޓުވަން އެބަ ޖެހޭ ކޮންމެ ގޮތަކުން ވެސް އިނގޭތޯ. އެހެންވެ، އެންމެ ބޮޑު ޒިންމާއަކީ އެކަމެއްގަ، އެކަމަކަށް ހިއްސާވާ، އެކަމެއްގަ އަސަރުކުރާ ބަޔަކު އެބަ ޖެހޭ ކޮންމެ ގޮތަކުން ވެސް މިކަން ރަނގަޅުކުރަން ތެދުވުން. އެއީ އިނގޭތޯ އެންމެ ބޮޑު މިހާރު އަޅަން ޖެހޭ ފިޔަވަޅަކީ. ޕްރޮގްރާމުގެ އިތުރަށް ވަގުތު ނެތުމާއެކު ނިހާ ނިންމާލުމުގެ ކުރިން އެއްޗެއް އިތުރުކޮށްލަވަން ބޭނުންފުޅުތޯ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވަރަށް ބުރަ މަސައްކަތުން އުފައްދަވާފަ ހުރި ވަރަށް ގިނަ ކަންތައްތައް މި ސަރުކާރުގެ އިހުމާލުން ހަމަ ގަސްތުގަޔާ، އަނެއް އެނގިތިބެ ފާޅުގަ ހަމަ ހަލާކުކުރަމުން ދާތީ އެކަން ކުށްވެރިކުރަމޭ. އެފަދަ ފަރާތްތަކުން އެކަންތައް ހުއްޓާލައްވާ ހަމަމަގަށް މިކަންތައް އެބޭފުޅުންގެ އެބަ ދައުރެއް އިނގޭތޯ. ނޮޓް އޮންލީ ދި ހަމަ މި ގަންނަން ޝެއާ ގަންނަ ފަރާތްތަކެއް އެކަންޏަކު ޝެއާ ހޯލްޑަރުން އެކަންޏަކު ވެސް ނޫން. ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތުތެރޭގަ އިންނަން އެބަޖެހޭ މި ތަނބުތައް އަލުން ބަލުން ދިރާސާކޮށް ރަނގަޅުކޮށް އުފައްދާ ދަމަހައްޓަނިވި ގޮތުގަ މަސައްކަތް ކުރުމަށް. އަދި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވިކަމަށްޓަކާ ދެ ބޭފުޅުން ވެސް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ޚާއްޞަކޮށްލީ ޕަބްލިކް ކުންފުނިތަކަށް މާލީ ގޮތުން ލިބެމުންދާ ގެއްލުންތައް މައްޗަށް. ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކީ ބެއްލެވި ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.